విశాఖ నగరంలోని మధురవాడకు చెందిన శివాజీ తెలుగు యువత నాయకుడు. ఇతనికి సృజన అనే అమ్మాయితో వివాహం నిశ్చయమైంది. ఈ నెల 11న 7 గంటలకు వివాహ ముహూర్తం నిర్ణయించారు. ఇద్దరూ దంపతులు అయ్యే సమయంలో పురోహితుడు పెళ్లికొడుకును పెళ్లికూతురు తలపై జీలకర్ర బెల్లం పెట్టాలని సూచించారు. ఈ సమయంలో ఒక్కసారిగా పెళ్లికూతురు సృజన కళ్ళు తిరిగి పడిపోయింది. ఏం జరిగిందో తెలుసుకుని వెంటనే స్వల్ప అస్వస్థత ఏమో లేదంటే నీరసం కావడం వల్లనేమో అని అన్ని చర్యలు చేపట్టారు. ఆమె స్పృహ కోల్పోవడంతో వెంటనే ఆసుపత్రికి తరలించారు. ఆసుపత్రిలో వైద్యులు పరిశీలించి చనిపోయిందని నిర్ధారించారు. ఈ విషాద వార్తను బంధువులు తెలియజేశారు. దీంతో పెళ్లింట విషాదం అలుముకుంది. దీనిపై దర్యాప్తు చేస్తున్నట్లు ఏసీపీ శ్రీనివాస్ వివరణ ఇచ్చారు. దాంట్లో డాక్టర్ గారు కూడాను అన్నోన్ పాయిజన్ తీసుకున్నట్టు దాంట్లో మనకు ఇంటిమేషన్ ఇచ్చారు, రికార్డెడ్ ఇంటిమేషన్. దాని మీద మన వాళ్ళు వెళ్ళి అదంతా వెరిఫై చేశారు. ఇప్పుడు మధ్యాహ్నం వాళ్ళ తల్లిదండ్రులు వచ్చారు, కంప్లైంట్ ఇస్తే దాని మీద 174 మనం కట్టాం. దాని మీద ఇప్పుడు పిఎం అవ్వాలి. పిఎం అయిన తర్వాత ఇంక్వెస్ట్ పిఎం అయిన తర్వాత మనకి డెత్ కాజ్, ఒరిజినల్ డెత్ కాజ్ ఏంటిది మనకు తెలుస్తుంది. దాన్ని బట్టి అకార్డింగ్లీ మనం కేసు విల్ బి ఫాలోడ్. సార్, ఈ అమ్మాయి హెల్త్ కండిషన్ ఎలా ఉంది గత 3 రోజుల నుంచి కూడా? 3 రోజులు అంటే ముందేదో ఒకసారి కూడా అట్లనే ఉందని అన్నారు. అదే మనకు నిన్న జరగక ముందు ఎర్లీ మార్నింగ్ కూడాను 4 గంటలకు ఒకసారి సేమ్ కళ్ళు తిరిగి పడిపోయానంటే మళ్ళీ హాస్పిటల్కి తీసుకెళ్లారంట. సెలైన్ గిలైన్లో ఎక్కించి నీరసం అనుకొని మళ్ళీ తీసుకొని వచ్చారు. మళ్ళీ ఈవినింగ్ మళ్ళీ పెళ్లి పీటల మీద మళ్ళీ అట్లా పడిపోయింది. ఈ అమ్మాయి హ్యాండ్ బ్యాగ్ లో గన్నేరు పప్పు సంథింగ్ చిన్న దొరికినాయి. అవి ఏంటనేది వెరిఫై చేయాలి. అంటే ఇది సూసైడ్ కింద తీసుకోవాలా లేదంటే తెలియదు. అంటే మోస్ట్ ప్రాబబ్లీ వేరేదైతే వాళ్ళ ఫాదర్ మదరాలు కూడా ఏం చెప్పట్లేదు. అంటే వేరే కాజ్ కూడా ఏమి వాళ్ళు ఇది చేయట్లేదు, ఎక్స్ప్రెస్ చేయట్లేదు. మోస్ట్ ప్రాబబ్లీ ఇప్పుడున్న ఇది మన పాయిజన్ అని డాక్టర్ గారు ఇచ్చిన దాన్ని బట్టి చూసుకుంటే రేపు పిఎం అయ్యాక మనకి ఎగ్జాక్ట్ కాజ్ కూడా తెలుస్తుంది. 174 కట్ట లేదు, ఏం లేదు. అంతే ఎంక్వైరీ చేయాలి. మరి డెత్ మీద ఎంక్వైరీ చేయాలి కాబట్టి ఎంక్వైరీ చేయమని కంప్లైంట్ ఇచ్చారు. దాని మీద మనం చేస్తాం. రైట్. థ్యాంక్ యూ.